깊어가는 가을과는 달리 하늘 표정은 우중충하죠. 오늘도 전국의 하늘에는 구름이 가득합니다. 이 구름은 앞으로 점차 걷히겠고 낮 동안에는 다시 맑은 하늘을 되찾겠습니다. 다만 현재 대구와 포항 등 남부지방 곳곳에는 약한 비가 내리고 있습니다. 이 비는 서서히 그치겠지만 제주에는 오전까지 비가 조금 더 이어지는 곳이 있겠습니다. 낮 동안에는 호남과 경남 서부에, 오후에는 경기와 영서 북부에 산발적인 빗방울이 떨어지는 곳이 있겠습니다. 오늘은 구름 사이로 해가 나겠고요. 미세먼지 농도 좋음에서 보통 수준으로 먼지에 대한 걱정 안 하셔도 되겠습니다. 다만 강원 산지에는 초속 8에서 13m의 강한 바람이 부는 곳이 있어 주의하셔야겠습니다. 낮 최고 기온 서울 24도, 전주와 대구가 25도 예상됩니다. 주말에는 쾌청한 가을 하늘이 펼쳐지겠습니다. 아침 기온은 점차 더 낮아지면서 일교차가 크게 벌어지겠는데요. 특히 산간지방의 아침 기온은 5도 안팎까지 떨어지면서 춥겠습니다. 주말 산행 계획 있으신 분들은 참고하시기 바랍니다. 날씨였습니다. 기상캐스터